뚝 떨어져야지 주영아 확돌 떨어졌지 주영아 뚝 떨어졌어 뚝 떨어졌지 주영아 주영아 엄마 이불 여기다가 여기다가 다 놔뒀지 주영아 여기다가 다 놔뒀지 엄마 이불이랑 아빠 이불이랑 아 뭐죠 너무 엉망으로 해놓은거 아니야 이거지 이거 뭐지 이거 뭐지 이거 뭐지 이거 누가 이랬어 누가 이랬어 저 이거 누가 이랬어 언니가 엄마가 그랬다고 엄마가 그랬다고 엄마가 그랬다고 진짜 엄마가 그랬다고 진짜 엄마가 그랬다고 엄마가 방구 주영아 요거짓말의 짱이 개아이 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 오구 주호아 오늘 똥도 세 번이나 싸고 주호 거기서 잘 거야? 여기가 주호 방이야? 여기 주호 방이야? 주호 여기서 잘 거야? 너 콩 했지? 바닥에 콩 했지? 바닥에 콩 했지 봐봐 주호가 그렇게 엄마 이불 아빠 이불 다 끄집어내니까 바닥에 콩 했지? 야 너 조심해라 여기 여기 모서리 찍힌다